嚟到呢個湖南湖南张家界附近的凤凰古城。凤凰古城呢就是沿着这个沱江两边来的，这个夜景两边灯光灿烂的呢，大部分都是不是宾馆就是食肆。这边啊，不是宾馆就食肆。咁啊，呢度行慢慢行都几舒服嘅。呢条沱江咧，好似有啲污染嘅，即系啲水唔系咁清，不如夜晚睇唔到。好啦，叫做你哥啦。